నా స్వాగతం సుస్వాగతం। ఈరోజు జూన్ 14 ప్రపంచ రక్తదాన దినోత్సవం సందర్భంగా నేను మీ ముందుకు వారి సౌజన్యంతో మీ ముందుకు రావడం జరిగింది। నా పేరు సోమినేని బాలు, మాది రాజన్న సిరిసిల్ల జిల్లా వెమ్లవాడ రూరల్ మండలంలోని నుగులమరి గ్రామం చెందినవాడను। నేను గత 1990 నుంచి దాదాపు ఇప్పటి వరకు 30 సంవత్సరాలుగా నేను నా గ్రూపు బ్లడ్ గ్రూపు బి పాజిటివ్। గత 30 సంవత్సరాలుగా నేను పేద ప్రజలకు మరి ఎవరికైతే రక్తం అవసరం ఉంటుందో వారికి అన్ని గ్రూపుల వారికి నేను హెల్ప్ చేస్తూ నా గ్రూప్ మాత్రం బి పాజిటివ్। ఇప్పటి వరకు 56 సార్లు నిన్నటి వరకు నిన్న యువ ఫౌండేషన్ వల్ల ఇవ్వడం జరిగింది రక్తం। 56వ సారి మరి నేను కూడా హెల్త్ పరంగా బాడీ పరంగా బాగున్నాను। మరి రక్తదానం చేసినట్లయితే ఒక మనిషి జీవితం కాపాడినట్లు। మరి ఈ కరోనా కష్టకాలంలో మన పేద ప్రజల కొరకు ముందుకు రావాలి యువత। ఈనాడు యువత చెడు అలవాట్లకు బానిసవుతున్నారు। మరి రక్తదానం చేసినట్లయితే ఒక ప్రాణాన్ని కాపాడినట్టు అవుతుంది। మరి దాని సందర్భంగా మరి ఏజే ఛానల్ వారు నన్ను ప్రోత్సహించి మరి ఈరోజు మీ ముందుకు మరి నేను వచ్చినందుకు వారికి ధన్యవాదాలు చెప్తున్నాను। ముఖ్యంగా మరి రక్తదానం చేసినట్లయితే మనం ఒక ప్రాణాన్ని కాపాడినట్లు అవుతుంది। ఈ కరోనా కష్టకాలంలో చాలామంది పేదవాళ్ళు రక్తం లేక చనిపోతున్నారు, మరి ప్లాస్మా అని అదని। కాబట్టి ప్రతి ఒక్క యువకులు మరి ఈ సందర్భంగా చెప్పేది ఏమిటంటే భయపడకండి, మన హెల్త్ బాగుంటుంది। మనం సంవత్సరానికి 4 సార్లు ఇచ్చినట్టయితే ఏమి కాదు। నేను ఇప్పటికీ సంవత్సరానికి 4 సార్లు ఇస్తున్నాను। గతంలో ఫిబ్రవరి 2 నాడు ఇవ్వడం జరిగింది, ఎమ్మెల్యే గారి బర్త్డే సందర్భంగా। మళ్ళీ నిన్న కూడా ఇవ్వడం జరిగింది। మరి అధికారులతో దాదాపు ఈ 30 ఏళ్లలో ఒక 50 అవార్డులు తీసుకోవడం జరిగింది। నన్ను అధికారులు ప్రజాప్రతినిధులు నన్ను ప్రోత్సహించడం, మరి మీడియా పరంగా ముఖ్యంగా ప్రింట్ మీడియా ఎలక్ట్రిక్ మీడియా నన్ను బాగా ప్రోత్సహిస్తున్నారు। మరి మీరు నాలాగా నా దారిలో మీరు రావడానికి కృషి చేయాలి। అదేవిధంగా మీకు ఎప్పుడు ఏది కావాలన్నా నా సెల్ నెంబరు 8008379351 సోమినేని బాలు, జిల్లా యువజన సంఘాల సిరిసిల్ల అధ్యక్షునిగా పనిచేస్తున్నాను। మీకు ఏ ఆపద వచ్చినా, మీకు ఏ రక్తం కావాలన్నా, ఏ గ్రూప్ కావాలన్నా నేను ఇప్పించడానికి మా ట్రస్ట్ ద్వారా మరి ఇప్పించడానికి నేను కృషి చేస్తానని కోరుకుంటున్నాను। నేను మీ ముందుకు వచ్చినందుకు ఏజే ఛానల్ వారికి ధన్యవాదాలు తెలుపుతున్నాను।